గుర్రక వ్యాధి గురించి చెప్పుకుందాం. ఇది చాలా విచిత్రమైనటువంటి వ్యాధి అండి. లావు సన్నంతో నిమిత్తం లేదు, కానీ స్త్రీలైనా పురుషులైనా గుర్రక వ్యాధితో ఎంత సన్నగా ఉన్నవారైనా నోటితోటే గాలి తీసుకోవడం వల్ల లోపల గుండె పనిచేసే విధానంలో మార్పు వచ్చి మెల్లమెల్లగా లావైపోతూ ఉంటారు. ముక్కులతో మనకి న్యాయంగా ఏంటంటే ముక్కులతోటే గాలి తీసుకోవాలి, అది మానేసి నోటితో తీసుకుంటాం. అనేక రకాల కారణం, కఫం అడ్డబట్ట కానివ్వండి, మరొకటి కానివ్వండి. ఎక్కువ అలసటకు లోనైతే కూడా గురక వస్తూ ఉంటుంది. అప్పుడప్పుడు ఆ ఇబ్బందులు అది పెద్ద ఇదేం కాదు, కానీ రోజువారీ నోటితోటే తీసుకుంటా ఉంటే వ్యాధి అయిపోద్ది. అది గుండె వ్యాధి రాబోతోందని చిహ్నం. చాలా జాగ్రత్త పడాలి. అందుచేత ఎప్పుడు కూడా ముక్కుతో గాలి తీసుకోవడం అనేది ఏంటి అనేది మీరు ప్రాణాయామ క్రియలు తప్పకుండా నేర్చుకోండి. ముక్కులతోటే ఎక్కువగా తీసుకోవాలి. ఎలా తీసుకోవాలంటే ఒక ముక్కుతోటి లేదా రెండు ముక్కులతోటి తీసుకోవాలి. జాముకు ఒకసారి మార్గాన్ని మార్చుకుంటూ ఉంటుంది, శ్వాస తీసుకునే విధానం మార్చుకుంటుంది. సూర్య నాడితోటి చంద్రనాడితోటి ఒకసారి సూర్యనాడి తీసుకుంటే మరొకసారి చంద్రనాడి తీసుకుంటూ ఉంటుంది. ప్రతి 3 గంటలకు ఒకసారి చాలా మార్చుకుంటూ ఉంటుంది. ఇలాంటప్పుడు కూడా మనం మెలకువ, నిద్ర మెలకువకు మధ్యస్థంగా ఉంటాం మనం. అంచేత అటువంటప్పుడు మనకొక్కసారి మనసులో ఉన్నట్లయితే మెలకుగానే ఉంటుంది. ఓహో, మనకి నోటితో గాలి తీసుకోకూడదు అనేది ఉంటుంది. నోటితో గాలి తీసుకునే విధానాన్ని తగ్గించడానికి అద్భుతమైన చిన్న మంది ఏంటంటే ఆవు నెయ్యి వేడి చేసి ముక్కుల్లో వేయటం, అరిచేతికి అరికాళ్ళకి మర్దన చేయటం, కొంచెం వాము కషాయం తాగటం. ఈ రెండిటి వల్ల చాలా తగ్గుతాయి, చాలా సులువుగా తగ్గుతాయి.